ކަނޑައެޅުމަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުނީ. މިއަދުގެ މި ޝަރީއަތުގެ މަޖްލިހަކީ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2022 SCA 16، 18 އަދި 19 ވަނަ ގަޒިއްޔާ ނިންމުމަށްޓަކާ ބޭއްވޭ ޝަރީއަތުގެ މަޖްލިހެއް. މި ތިން ގަޒިއްޔާގެ ތެރެއިން 2022 SCA 16 ވަނަ ގަޒިއްޔާގެ އިސްތިއުނާފް ކުރައްވާ ފަރާތަކީ، ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީސް، އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ، އަޙްމަދު ރަޝީދު، ހުޅުމާލެ، ގޯތި ނަންބަރު 10351. 18 ވަނަ ގަޒިއްޔާގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަކީ މަރިޔަމް ތިލްމީޒާ، މާފަންނު ހިއުމިޑް. އަދި 19 ވަނަ ގަޒިއްޔާގަ އިސްތިއުނާފް ކުރައްވާ ފަރާތަކީ އިސްމާއިލް މީރާން، ކުނަމާގެ، ގާފްދާލް، ގައްދޫ. 18 އަދި 19 ވަނަ ގަޒިއްޔާގަ އިސްތިއުނާފް ރައްދުވަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުގެ މައްޗަށް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ މި މައްސަލާގަ އަޅުގަނޑުގެ ރައުޔު. އެއަށްފަހު މި މައްސަލާގެ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަށް އެބޭފުޅުންގެ ރައުޔު އިއްވެވުމަށް ފުރުސަތު އަރުވާނަން. ޝަރީއަތުގެ މަޖްލިސް ކުރިއަށްދާއިރު، އަޑާ މަންޒަރު ލިބުމުގެ އެއްވެސް ކަހަލަ ދައްޗެއް ކުރިމަތިވެއްޖެ ނަމަ، އެކަން ޝަރީއަތުގެ ސަމާލުކަމަށް ގެނެސްދެއްވުމަށް ވެސް ދަންނަވަން. އަރުފް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 52 ވަނަ މާއްދާގަ ބިންވަޅު ނަގާ ލިޔެފަވޭ. މީހަކަށް މަޖުބޫރުކޮށްގެން ބަޔާން ހޯދުމާ، ގާނޫނާ ޚިލާފަށް ހެކި ހޯދުމަކީ އެއްވެސް ފަރާތަކުން ކޮށްގެންވާނެ ކަންކަމެއް ނޫނޭ. އެގޮތަށް ހޯދާ ބަޔާންތަކާ ހެކިތައް ޝަރީއަތަށް ގަބޫލުކޮށްގެނެއް ނުވާނެ. މިއަދު އަހުރެން ކުރިމަތީގަ މިއޮތީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފަވާ ތިން ގަޒިއްޔާއެއް. މި ތިން ގަޒިއްޔާގެ މައިގަނޑު އެއް ބަހުސަކީ، ގާނޫނާ ޚިލާފަށް ހޯދާ ހެއްކެއް ކޯޓަށް ބަލައިގަނެވިދާނެކަން ނުވަތަ ނޫންކަމާމެދު ކުރެވޭ ބަހުސް. މި ތިން ގަޒިއްޔާ ތެރެއިން ފުރަތަމަ ގަޒިއްޔާއަކީ ހައިކޯޓުގެ ނަންބަރު 2022 HC ހައިފަން B 12/3 ގަޒިއްޔާ. އެ ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފް ކޮށްފަވަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން. މި އިސްތިއުނާފް ރައްދުވަނީ އަޙްމަދު ރަޝީދު، ދިވެހި ރައްޔިތަކަށް އަންގައިދޭ ކާޑު ނަންބަރު A298295، ހުޅުމާލެ، ގޯތި ނަންބަރު 10351. އަދި ދެވަނަ އަދި ތިންވަނަ ގަޒިއްޔާއަކީ ހައިކޯޓުގެ ނަންބަރު 2022 HC B 12/06 އަދި 07 ގަޒިއްޔާ. މި ދެ ގަޒިއްޔާގެ ތެރެއިން ހަވަނަ ގަޒިއްޔާ، 2022 HC ހައިފަން B 12، ހަވަނަ ގަޒިއްޔާ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފް ކޮށްފަވަނީ އިސްމާއިލް މީރާންގެ ފަރާތުން. އިސްމާއިލް މީރާން، ދިވެހި ރައްޔިތަކަށް އަންގައިދޭ ކާޑު ނަންބަރު A098768، ފުނަމާގެ، ގާފްދާލް، ގައްދޫ. ހައިކޯޓުގެ ނަންބަރު 2022 HC ހައިފަން B 12/07 ގަޒިއްޔާ އިސްތިއުނާފް ކޮށްފަވަނީ މަރިޔަމް ތިލްމީޒާ، ދިވެހި ރައްޔިތަކަށް އަންގައިދޭ ކާޑު ނަންބަރު A144338، މާފަންނު ހިއުމިޑް. މި ދެ ގަޒިއްޔާގަ އިސްތިއުނާފް ރައްދުވަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުގެ މައްޗަށް. މި ތިން ގަޒިއްޔާގެ އިސްތިއުނާފްގަ ބަހުސް ކުރެވެނީ ގާނޫނީ އެއް މައުޟޫޢެއްގެ މައްޗަށް ކަމުގަ ވާތީ، ސުޕްރީމް ކޯޓު ގަވާއިދުގެ 60 ވަނަ މާއްދާގެ ދަށުން މި ތިން ގަޒިއްޔާގެ އިސްތިއުނާފް ބެލިފަވަނީ އެއް މައްސަލައެއް ގޮތުގަ. މައްސަލަތަކުގަ ކަން ހިނގާފަވާ ގޮތް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ އަޙްމަދު ރަޝީދު މައްސަލައިގަ ކަން ހިނގާފަވާ ގޮތް. 2019 ޖޫން 4 ވަނަ ދުވަހު 3 ގަޑި 10 އެހާކަން ހާއިރު، ހުޅުމާލެ ގޯތި ނަންބަރު 10361، ޕިންކް ޕާލް އަޙްމަދު ރަޝީދާ އިތުރު ބަޔަކާ ގުޅިގެން އެގޭ ގްރައުންޑް ފްލޯގަ މަސްތުވާތަކެތި ގެންގުޅެ އެތަކެތީގެ ވިޔަފާރި ކުރަމުންދާ ކަމަށް ތުހުމަތު ކުރެވޭ މައްސަލައެއްގަ އަޙްމަދު ރަޝީދުގެ މައްޗަށް ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ދައުލަތުން ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ދައުވާ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހެޅި. އަޙްމަދު ރަޝީދުގެ މައްޗަށް ތުހުމަތު ކުރެވޭ މި ހާދިސާ ގުޅިގެން ކޯޓު އަމުރެއްގެ ދަށުން ފުލުހުން އެކި ފަހަރު މަތިން އަޙްމަދު ރަޝީދު ހައްޔަރުކޮށްފަވޭ. މިފަދައިން ހައްޔަރުކޮށް ބަންދާމެދު ގޮތެއް ނިންމުމުގަ 6 ޖޫން 2019ގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ދެ އަމުރެއް ނެރެފައިވޭ. ނަމަވެސް، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަކީ މިފަދަ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ލިބިފައި ނެތް ކޯޓެއް ކަމުގަ ވާތީ، އެ ނުކުތާ ފާހަގަކޮށް، އަޙްމަދު ރަޝީދުގެ ފަރާތުން ދެ މައްސަލައެއް ހައިކޯޓުގަ އިސްތިއުނާފް ކުރި. މި ދެ މައްސަލަ ހައިކޯޓުން ނިންމާފަވަނީ އަޙްމަދު ރަޝީދާ އެއްކޮޅަށް. މި ދެ މައްސަލައިގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނެރެފައިވާ އަމުރުތައް ނެރެފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ކަނޑައަޅާ އެ ދެ އަމުރު ބާތިލްކޮށްފަވޭ. އަދި މި މައްސަލަ ދައުލަތުން ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފް ކުރުމުން، ސުޕްރީމް ކޯޓުން ވެސް މި މައްސަލަ ނިންމާފަވަނީ ހައިކޯޓުގެ ނިންމުމަށް ތާއީދުކޮށް. އަޙްމަދު ރަޝީދުގެ ހައްޔަރާ ގުޅިގެން ކުރިން މިބުނި އަމުރުތައް ބާތިލް ކުރި ނަމަވެސް، އަޙްމަދު ރަޝީދުގެ މައްޗަށް ތުހުމަތު ކުރެވުނު ކުށް ތަހުގީގުކޮށް، އޭނާގެ މައްޗަށް ދައުވާ އުފުލުމުން އިބްތިދާއީ މަރުހަލާގަ ޝަރީއަތުގެ ކުރިން ހުށަހެޅުންތަކެއް އަޙްމަދު ރަޝީދުގެ ފަރާތުން ހުށަހަޅާފައި. މިފަދައިން ހުށަހެޅި ހުށަހެޅުންތަކުގެ އަސާސަކީ، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަކީ ބަންދުގެ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ލިބިފަ ނުވާ ކޯޓެއްކަން ހައިކޯޓާ ސުޕްރީމް ކޯޓުގެ ނިންމުންތަކުން ކަނޑައަޅާފަ އޮންނަ އޮތުން. މިގޮތުން އަޙްމަދު ރަޝީދު ހުށަހެޅި އެއް ހުށަހެޅުމަކީ، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގަ 6 ޖޫން 2019ގަ ބަންދާމެދު ގޮތެއް ނިންމުމަށްޓަކާ ބޭއްވި ޝަރީއަތު މަޖިލީހުގަ އޭނާ ދީފައިވާ ބަޔާން އޭނާ ދެކޮޅަށް ބޭނުން ނުކުރެވޭނެ ކަމަށް ކަނޑައަޅައިދިނުމަށް އެދި ހުށަހެޅި ހުށަހެޅުން. އަނެއް ހުށަހެޅުމަކީ، އަޙްމަދު ރަޝީދު މައްޗަށް މި މައްސަލައިން ހިންގާފައިވާ ތަހުގީގަކީ، ގާނޫނުއަސާސީގެ 46 ވަނަ މާއްދާއާއި 52 ވަނަ މާއްދާ ޚިލާފަށް ހިންގާފައިވާ ތަހުގީގެއް ކަމުގަ ބުނެ ހުށަހެޅި ހުށަހެޅުން. މި ދެ ހުށަހެޅުމާމެދު ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނިންމާފަވަނީ، މި މައްސަލައިގަ ފުލުހުން ހެކި ހޯދާފަވަނީ، ގާނޫނުއަސާސީގެ 46 ވަނަ މާއްދާއާއި 52 ވަނަ މާއްދާ ޚިލާފަށް ކަމުގަ ވާތީ، އެ ތަހުގީގު މައްޗަށް މި ދައުވާ ކުރިއަށް ގެންދެވެން ނެތްކަމަށް. މިފަދައިން ނިންމުމުގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ބަރޯސާވެފަވަނީ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަޙްމަދު ރަޝީދު މައްސަލައެއް. އަޙްމަދު ރަޝީދު ޝަރީއަތުގެ ކުރިން ހުށަހެޅި ހުށަހެޅުންތައް އޭނާ އެއްކޮޅަށް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނިންމާފަވަނީ، ގާނޫނާ އެއްގޮތަށް ނޫން ކަމުގަ ބުނެ، އެ މައްސަލަ ދައުލަތުގެ ފަރާތުން ހައިކޯޓުގަ އިސްތިއުނާފް ކުރި. ހައިކޯޓުން މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އަޣުލަބިއްޔަތުން މި މައްސަލަ ނިންމާފަވަނީ އަޙްމަދު ރަޝީދާ އެއްކޮޅަށް. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލަ. ދިވެހިރާއްޖެ މަސްތުވާތަކެތި އެތެރެކޮށް، އެތަކެތި ގެންގުޅެ ބޭނުންކޮށް، އެތަކެތީގެ ވިޔަފާރި ކުރާ ކަމަށް ތުހުމަތު ކުރެވޭ މައްސަލައެއްގަ ތަންތަނާ އިސްމާއިލް މީރާންގެ ވީޑިއޯ ކިހިނެއްތޯ މިވީ؟ ޝަރީއަތުގެ މަޖިލީހުގަ އެބަ އިންނެވިތޯ؟ އާދެ. ވީޑިއޯ އޮންކޮށްލަ ދެއްވަން. ވީޑިއޯ އޮންކޮށްލައްވާ ފެނި. އޮފް ކުރެވުމަށްފަހު އަލުން އޮންކޮށްދެއްވާ. ޝަރީއަތަށް އިސްމާއިލް މީރާންގެ ވީޑިއޯ ނުފެނޭ. އާދެ، މިރާން. އަޅުގަނޑު އިތުރަށް ކުރިއަށް ދާނަން. ދިވެހިރާއްޖެ މަސްތުވާތަކެތި އެތެރެކޮށް، އެތަކެތި ގެންގުޅެ ބޭނުންކޮށް، އެތަކެތީގެ ވިޔަފާރި ކުރާ ކަމަށް ތުހުމަތު ކުރެވޭ މައްސަލައެއްގަ ތަންތަނާ ތަކެތި ބަލާ ފާސްކުރުމަށް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ އަމުރެއް ކޮށްފައި، މި އަމުރު ނެރެފަވަނީ 10 ޖޫން 2019ގަ. މި އަމުރުގެ ދަށުން ފުލުހުން ހުޅުމާލެ ފްލެޓް ނަމްބަރު 1774-2-02 ބަލާ ފާސްކުރުމުގެ ތެރޭގަ މަސްތުވާތަކެތި ފެނިފައި، މި މައްސަލަ ތަހުގީގުކޮށް، މި މައްސަލައިގަ ތުހުމަތު ކުރެވޭ އިސްމާއިލް މީރާންއާ އޭނާގެ އަންހެނުން މަރިޔަމް ތިލްމީޒާގެ މައްޗަށް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ދައުވާ ދައުލަތުން ހުށަހެޅި. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ދެބޭފުޅުންގެ ފޯނު ޝަރީއަތު މަޖިލީހުގެ ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށް ވާނަމަ ފޯނު ވަރަށް ރަނގަޅަށް ހަރުލާ ގޮތަށް ބަހައްޓާ ދެއްވުން އެދެން. އަދި ވީޑިއޯއާ އޯޑިއޯއާ އެފަދަ އެއްވެސް އެއްޗަކާ ނުކުޅެ ޝަރީއަތް ނިމެންދެން ތިއްބެވުން އެދެން. އިނގޭތޯ؟ އިތުރަށް ކުރިއަށް ދާނަން. މި ދައުވާ ގުޅިގެން ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުމުގެ ގޮތުގަ އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ހުށަހެޅުން ހުށަހެޅި. މިގޮތުން ދެމީހުންގެ ފަރާތުން ފާހަގަކޮށްފަވަނީ، މި ދެމީހުންނާ ދެކޮޅަށް މި މައްސަލައިގަ ހޯދާފައިވާ ހެކިތަކަކީ، ގާނޫނުއަސާސީގެ 52 ވަނަ މާއްދާ ޚިލާފަށް ހޯދާފައިވާ ހެކިތަކެއް ކަމުގައްޔާ، އެއީ ބާތިލު ހެކިތަކެއް ކަމުގަ ކަނޑައަޅައިދިނުމަށް. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމުގެ ތަފްސީލަށް ބަލާއިރު، މި ހުށަހެޅުން ބިނާކޮށްފައިވާ އަސާސަކީ، ހައިކޯޓުގެ އަޙްމަދު ރަޝީދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަކީ ބަންދު އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ނެތް ކޯޓެއް ކަމަށް ކަނޑައަޅާފައި އޮތް އޮތުން. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމާ ގުޅިގެން ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނިންމާފަވަނީ، އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ މައްޗަށް ދައުވާ ކުރެވޭ މައްސަލައިގަ އެ ކޯޓުން ނެރެފައިވާ އަމުރެއް މަތީ މަރުހަލާ ކޯޓުން ބާތިލްކޮށްފަ ނުވާ ކަމަށާ، ހައިކޯޓާ ސުޕްރީމް ކޯޓުން އަޙްމަދު ރަޝީދު ފަރާތުން ހުށަހެޅި މައްސަލަތަކުގަ ނިންމާފައިވާ ނިންމުމުގަ އެ ކޯޓުން ނެރެފައިވާ އެހެން އަމުރަކާމެދު ގޮތެއް ނިންމާފަ ނުވާ ކަމަށް. ކަން މިހެން އޮތުމުން އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ މައްޗަށް ކުރެވޭ މައްސަލައިގަ، މަރިޔަމް ތިލްމީޒާ މައްޗަށް ދައުވާ ކުރެވޭ މައްސަލައިގަ ހެކި ހޯދާފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ބެލެވެން ނެތް ކަމަށް. ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ ނިންމުން އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން އެ ކޯޓުން އެ ދެ މައްސަލަ ނިންމާފަވަނީ އެ ދެ މީހުންނާ ދެކޮޅަށް. މިފަދަ ނިންމުމުގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން އެ ދެ މީހުންގެ މައްސަލައިގަ ނެރެފައިވާ އަމުރެއް މަތީ މަރުހަލާ ކޯޓަކުން ބާތިލްކޮށްފަ ނުވާއިރު، އެފަދަ އަމުރެއްގެ ދަށުން ހޯދާފައިވާ ހެއްކަކީ ގާނޫނާ ޚިލާފަށް ހޯދާފައިވާ ހެކި ކަމުގަ ނުބެލެވޭނެ ކަމުގަ ހައިކޯޓުން ނިންމާފައެވެ. އަޙްމަދު ރަޝީދުގެ މައްސަލައިގަ އިސްތިއުނާފް ކޮށްފައިވާ ނުކުތާ. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2022 HC- B(12) 1(3) ގަޒިއްޔާ އެ ކޯޓުން ނިންމާފަވަނީ ގާނޫނާ އެއްގޮތަށް ނޫން ކަމުގަ ބުނެ، ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހު ފަރާތުން ފާހަގަކޮށްފަވަނީ އެންމެ ނުކުތާއެއް. އެ ނުކުތާގަ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ބުނެފަވަނީ، ހައިކޯޓުގެ ނިންމުން ސުޕްރީމް ކޯޓުގެ އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް މައްސަލާގަ ކަނޑައަޅާފަވާ އުސޫލުތަކާ ޚިލާފު ކަމުގަ. މި ނުކުތާ ތަފްސީލު ކުރަމުން ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހު ފަރާތުން އޮފީހުން ފާހަގަކޮށްފަވަނީ، އިޖުރާއީ ގޮތުން ހެދޭ ގޯސްތަކުގެ ތެރޭގަ ހިމެނޭ އެ އިޖުރާއަތުގެ ސަބަބުން އަސާސީ ހައްގެއް ގެއްލި، މައްސަލައިގެ ނިޔާއަށް އަސަރު ކުރާ އިޖުރާއަތަކާ އަސާސީ ހައްގުތަކާ ގުޅުމެއް ނެތް، މައްސަލައިގެ މައުޟޫޢަށް އަސަރު ނުކުރާ، އެ އިޖުރާއަތެއް ރަނގަޅުކުރުމަށް ފުރުސަތު ލިބޭ އިޖުރާއަތްތައް ހުންނަ ކަމުގަ ސުޕްރީމް ކޯޓުގެ އެ ނިންމުމުގައި ފާހަގަކޮށްފަވާ ކަމަށާ، މި މައްސަލައިން މި އުސޫލު ތަތްބީޤު ކުރާއިރު، ކޯޓް އަމުރު ތަންފީޒު ކުރުމުގައި ފުލުހުން އަމަލުކޮށްފަވަނީ ގާނޫނުގެ އިމުގެ ތެރެއިން އެހެން މައްސަލަތަކުގައިވެސް އަމަލުކުރާ އުސޫލުން ކަމަށާ، ހަމައެކަނި މި މައްސަލާގައި މެދުވެރިވެފައިވާ ކަމަކީ، ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓަކީ ހައްޔަރުކުރުމާ ބަލާ ފާސްކުރުމުގެ އަމުރު ދޫކުރުމަށް އިޚްތިޞާޞް ނެތް ކޯޓެއްކަން މި މައްސަލާގައި ހިމެނޭ އަމުރު ތަންފީޒުކޮށް، ހެކި ގަރީނާ ހޯދި ފަހުން އެނގިގެން ދިޔުން ކަމަށް ވުމާއެކު، މި މައްސަލާގެ ނިޔާއަށް އަސަރުކުރާނެ، މިއީ މައްސަލާގެ ނިޔާއަށް އަސަރުކުރާނެ ކަމެއް ނޫން ކަމަށާ، މި މައްސަލާގައި ވާހަކަ ދެކެވޭ އަމުރު ތަންފީޒު ކުރުމުގައި ތުހުމަތު ކުރެވޭ ފަރާތުގެ އަސާސީ ހައްގެއް ގެއްލިފަ ނުވާނެ ކަމަށް. އިތުރަށް ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ފާހަގަކޮށްފަވަނީ، ސުޕްރީމް ކޯޓުން ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ވާސަސް ހުސެން ސަބާހް މައްސަލާގައި ބަޔާންކޮށްފަވާ ހެޔޮ ނިޔަތުގެ އިސްތިސްނާ މި މައްސަލައަށް ތަތްބީޤު ވާނެ ކަމަށާ، މި މައްސަލާގައި ކޯޓު އަމުރު ހޯދުމާ އެ އަމުރު ތަންފީޒު ކުރުމުގައި ފުލުހުން މަސައްކަތްކޮށްފަވަނީ މި ބާވަތުގެ އެހެނިހެން މައްސަލަތަކުގައި ފުލުހުން އަމަލުކުރާ އުސޫލުން ކަމުގައި ކަމަށް. އަދި މި މައްސަލާގައި ފުލުހުން ކޯޓު އަމުރެއްގެ ދަށުން ބަލާ ފާސްކޮށްފަވަނީ، އާންމު އުސޫލުން އެ އަމުރަކީ އަމުރު ނެރުމުގެ ބާރު ލިބިގެންވާ ކޯޓަކުން ދޫކޮށްފަވާ އަމުރެއް ކަމުގައި ބަލައިގެން ކަމަށާ، މި އަމުރުގެ ދަށުން ބަލާ ފާސްކުރުމުގައި މަސްތުވާތަކެތި ފެނިފަވާ ކަމަށާ، އަދި އޭގެ ފަހުން އަމުރު ދޫކުރި ކޯޓުގެ އިޚްތިޞާޞާ މެދު ސުވާލު އުފެދުމަކީ، މި މައްސަލާގައި ފެނިފަވާ ހެއްކަށް އޭގެ އަސަރު ނުކުރާނެ ކަމެއް ކަމުގައި ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ބުނެފައެވެ. އަޙްމަދު ރަޝީދުގެ ފަރާތުން ދީފައިވާ ރައްދު. ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ހުށަހެޅި ކަންކަމަށް ރައްދު ދެމުން އަޙްމަދު ރަޝީދުގެ ފަރާތުން ފާހަގަކޮށްފަވަނީ، މި ހާދިސާގައި އަޙްމަދު ރަޝީދު މަގުމަތިން ފުރަތަމަ ހައްޔަރުކޮށްފަވަނީ ކޯޓު އަމުރެއް ނެތި ކަމަށާ، އޭގެ ފަހުން ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުން އޭނާ ހައްޔަރުކުރުމުގެ އަމުރަކާ ބަލާ ފާސްކުރުމުގެ އަމުރެއް ގެނައި ކަމަށާ، މި ހާދިސާގައި ފުލުހުން ބަލާ ފާސްކޮށްފަވަނީ އެކަށީގެންވާ ސަބަބެއް ނެތި ކަމުގަ. މީގެ އިތުރުން ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ވާސަސް ހުސެން ސަބާހް މައްސަލާގައި ސުޕްރީމް ކޯޓުން ބަޔާންކޮށްފައިވާ ހެޔޮ ނިޔަތުގެ އިސްތިސްނާގެ މަންފާ ދައުލަތަށް ލިބޭނީ އެ މައްސަލާގައި ބަޔާންކޮށްފައިވާ ފަދައިން ތަހުގީގީ އިދާރާގެ ހުރިހާ އަމަލެއް ގާނޫނީ އިމުގެ ތެރެއިން ހުރެގެން ކަމުގަ. ނަމަވެސް މި މައްސަލާގައި ފުލުހުން އަމަލުކޮށްފައިވާ ގޮތަށް ބަލާއިރު، އަޙްމަދު ރަޝީދު ފުލުހުންނަށް އެއްބާރުލުން ދޭ ގޮތެއްގެ މައްޗަށް ބަލާ، އޭނާގެ މަންމަ ހައްޔަރުކޮށް ދޫކޮށް ހެދުމާ، އެކި ފަހަރު މަތިން ކޯޓު އަމުރު ހޯދާ އަޙްމަދު ރަޝީދު ހައްޔަރު ކުރަން މަސައްކަތް ކުރުން ފަދަ ކަންކަމަކީ، ގާނޫނީ އުސޫލުތަކާ އެއްގޮތަށް ފުލުހުން ކޮށްފައިވާ ކަންތައްތައް ކަމުގަ ނުދެކޭކަން ފާހަގަކޮށްފައެވެ. އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް ހުސެން ސަބާހް މައްސަލާގައި ހެޔޮނިޔަތުގެ އަސާސީ ހައްގުތަކާ މިނިވަންކަން އެއްފަރާތް ކުރުމުގެ ފުރުސަތު ދެވިއްޖެ ނަމަ، ދައުލަތުގެ އިދާރާތުން އެކަމުގެ ނާޖާއިޒް ފައިދާ ނެގުން ފުރުސަތު ބޮޑުވާނެ ކަމަށް ބަޔާންކޮށްފައި އޮންނަކަން އަޙްމަދު ރަޝީދުގެ ފަރާތުން ފާހަގަކޮށްފައެވެ. މީގެ އިތުރުން އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލާގައި ކަނޑައަޅާފައި އުސޫލުތައް މި މައްސަލަ ތަތްބީޤު ކުރާނަމަ، މި މައްސަލާގައި އިޖުރާއީ ގޮތުން ހަދާފައިވާ ގޯސްތަކުގެ ސަބަބުން އަޙްމަދު ރަޝީދުގެ އަސާސީ ހައްގުތަކެއް ގެއްލިފައިވާ ކަމަށާ، އޭގެ ތެރެއިން އެކަށީގެންވާ ސަބަބެއް ނެތި އަޙްމަދު ރަޝީދު ހިފަހައްޓާ ހައްޔަރުކޮށް ބަލާ ފާސްކޮށްފައިވާކަން ހިމެނޭކަން ފާހަގަކޮށްފައެވެ. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން އިސްތިއުނާފްކޮށްފައިވާ ނުކުތާތައް. ހައިކޯޓަށް އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން ހުށަހެޅި ދެ މައްސަލަ އެ ކޯޓުން ނިންމާފަވަނީ ގާނޫނާ އެއްގޮތަށް ނޫން ކަމުގަ ބުނެ، އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ފަރާތުން ތިން ނުކުތާއެއް ސުޕްރީމް ކޯޓުގަ ފާހަގަކޮށްފައެވެ. ފުރަތަމަ ނުކުތާއަކީ ހައިކޯޓުން މި ދެ މައްސަލަ ނިންމާފަވަނީ ގާނޫނުއަސާސީގެ 52 ވަނަ މާއްދާ ޚިލާފަށް ކަމުގަ ބުނެ ފާހަގަކުރި ނުކުތާ. ދެވަނަ ނުކުތާއަކީ ހައިކޯޓުން މި ދެ މައްސަލަ ނިންމާފަވަނީ ގާނޫނުއަސާސީގެ 143 ވަނަ މާއްދާގެ ރާއާ ފަނޑިޔާރުންގެ ގާނޫނުގެ 52 ވަނަ މާއްދާގެ، ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއްވަނަ ނަންބަރާ ދެވަނަ ނަންބަރާ ޚިލާފަށް ކަމުގަ ބުނެ ފާހަގަކުރި ނުކުތާ. ތިންވަނަ ނުކުތާއަކީ ޝަރީއަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމަކާ ގުޅިގެން ދައުވާ ފޯމް ބާތިލް ކުރުމާމެދު ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަބްދުﷲ ރަޝީދު މައްސަލާގަ ކަނޑައަޅާފަ އުސޫލުތައް މި މައްސަލަ އެ ކޯޓުން ތަތްބީޤުކޮށްފަވަނީ ރަނގަޅަށް ނޫން ކަމުގަ ބުނެ ފާހަގަކުރި ނުކުތާ. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން އިސްތިއުނާފީ ފުރަތަމަ ދެ ނުކުތާގަ ވާހަކަ ދައްކާފަވަނީ، މި މައްސަލާގަ އެ ދެމީހުންނާ ދެކޮޅަށް ހެކި ހޯދުމުގަ ފުލުހުން ބަލާ ފާސްކޮށްފަވަނީ ކޯޓު އަމުރެއްގެ ދަށުން ކަމުގަ ވީ ނަމަވެސް، އެ ކޯޓު އަމުރަކީ އެފަދަ އަމުރުތައް ދޫކުރުމުގެ އިޚްތިޞާޞް ލިބިގެން ނުވާ ކޯޓަކުން ނެރެފައިވާ އަމުރެއްކަން ހައިކޯޓުގެ ނަންބަރު 2019 HC-A/312 ގަޒިއްޔާ ކަނޑައަޅާފަވާއިރު، ބަލާ ފާސްކުރުމުގެ އަމުރު ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާފަވާ ހެއްކަކީ، ގާނޫނާ ޚިލާފަށް ހޯދާފަވާ ހެކި ކަމުގަ ދެކޭ ކަމަށް، އަދި މި މައްސަލަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް ހުސެން ސަބާހް މައްސަލާގަ މައްސަލާގައިވާ އުސޫލުތައް ތަޠްބީޤުކޮށްފިނަމަ، ހެޔޮނިޔަތުގެ އިސްތިސްނާގެ މަންފާ ދައުލަތަށް ނުލިބޭނެ ކަމުގައްޔާ، މިފަދަ އެއްވެސް ކަމަކަށް ހައިކޯޓުން މި މައްސަލަ ނިންމުމުގަ ރިޢާޔަތްކޮށްފަ ނުވާ ކަމުގަ. ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ދީފައިވާ ރައްދު. އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާ ފަރާތުން ހުށަހެޅި އިސްތިއުނާފީ ނުކްތާތަކުގެ ޖަވާބުގަ އަންނަނިވި ކަންކަން ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ފަރާތުން ފާހަގަކޮށްފައިވޭ. އެކެއް، އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލާގަ ވާހަކަ ދެކެވޭ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު HMC-CA/392/2019، 10 ޖޫން 2019، ބަލާ ފާސްކުރުމުގެ އަމުރު އެއްވެސް ފަރާތަކުން އިސްތިއުނާފްކޮށްފަ ނުވާ ކަމަށާ، ވުމާއެކު އެއީ ނިހާއީ އަމުރެއްގެ ބާރު ލިބިފައިވާ އަމުރެއް ކަމަށާ، އެ އަމުރުގެ ޞައްޙަކަމާމެދު މިހާރު ސުވާލު އުފެއްދުމުގެ ޖާގައެއް ނެތްކަން. ދޭއް، ސުޕްރީމް ކޯޓުން ނިންމާފައި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް ހުސެން ޞަބާޙް މައްސަލައާއި މި މައްސަލައާ ތަފާތު ކަމަށާ، ހުސެން ޞަބާޙް މައްސަލާގަ ފުލުހުން އަމަލުކޮށްފަވަނީ ކޯޓު އަމުރެއް އޮންނަންޖެހޭ ހާލަތުގަ ކޯޓު އަމުރެއް ނެތި ކަމަށާ، މި މައްސަލާގަ ފުލުހުން ބަލާ ފާސްކޮށްފަވަނީ ކޯޓު އަމުރެއްގެ ދަށުން ކަމަށާ، އެ އަމުރު ދޫކޮށްފަވާ ކޯޓަކީ އެފަދަ އަމުރު ދޫކުރުމުގެ އިޚްތިޞާޞް އެވަގުތު ލިބިފައި ނެތް ކޯޓެއް ކަމަށް މަތީ މަރުޙަލާއިން ކަނޑައެޅިފައި ވަނީ ފަހުން ކަމަށާ، އެ އިޚްތިޞާޞާމެދު އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން ވެސް އޭގެ ކުރިން ސުވާލު އުފައްދާފަ ނުވާކަން. ތިނެއް، މި މައްސަލާގަ ފުލުހުން ކޯޓު އަމުރު ތަންފީޒުކޮށްފައިވަނީ ހެޔޮ ނިޔަތުގަ ކަމަށާ، މި ހާލަތުގައި ހޯދޭ ހެއްކަކީ ބަލައިގަނެވޭނެ ހެއްކަމުގަ އެކި ޖޫރިސްޑިކްޝަންތަކުގައި ކަނޑައަޅާފައިވާ ކަމަށާ، އެގޮތުން އެމެރިކާގެ ޓެނެސީ ސުޕްރީމް ކޯޓުގެ ސްޓޭޓް ވާސަސް މެކްއެވަރޓް މައްސަލައަކީ އޭގެ އެއް ނިންމުންކަން. ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަބްދުﷲ ރަޝީދު މައްސަލާގަ ހައިކޯޓުން ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 119 މާއްދާ ގުޅިގެން ކަނޑައަޅާފައި އުސޫލުތައް މި މައްސަލަ ތަޠްބީޤުކޮށްފަވަނީ ރަނގަޅަށް ނޫން ކަމުގަ ބުނި ނަމަވެސް، މި މައްސަލާގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނެރެފައިވާ ބަލާ ފާސްކުރުމުގެ އަމުރު އިސްތިއުނާފު ކުރުމެއް ނެތި، އެ އަމުރުގެ ދަށުން ހޯދާފައިވާ ހެކިތަކަކީ ޞައްޙަ ނޫން ހެކިތަކެއް ކަމުގަ މި މަޙައްލުގަ ބުނެވިދާނެ ކަމަށް ނުދެކޭކަން. ގޮތެއް ނިންމަންޖެހޭ ކަންކަން. ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފު ކުރެވިފައިވާ ތިން މައްސަލައެއް ބަލާއިރު، ޝަރީއަތުން ގޮތެއް ނިންމަންޖެހޭ ހަތަރު ކަމެއް ފާހަގަކުރެވޭ. ފުރަތަމަ ކަމަކީ، އަޙްމަދު ރަޝީދުގެ މައްސަލާގަ އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލާގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފައިވާ އިޖުރާއީ އައިބުތައް ގިންތިކޮށް، އިޖުރާއީ އައިބަކީ ކޮންކަހަލަ އައިބެއްތޯ ބެލުމުގެ އުސޫލު ހިނގާނެކަން ނުވަތަ ނޫންކަމާމެދު ގޮތެއް ނިންމުން. ދެވަނަ ގޮތެއް ނިންމަންޖެހޭ ނުކްތާއަކީ، ގާނޫނާ ޚިލާފް ބަންދެއްގައި ބަހައްޓައިގެން ހިންގާ ތަހުގީގެއްގެ މައްޗަށް ދައުވާ އުފުލިދާނެކަން ނުވަތަ ނޫންކަމާ މެދުގަ، އަދި ގާނޫނާ ޚިލާފަށް ހައްޔަރުކޮށްފައިވާ މުއްދަތުގަ ތުހުމަތު ކުރެވޭ މީހާ ޝަރީއަތުގެ މަޖިލީހުގަ ދޭ ބަޔާނެއް އޭނާ ދެކޮޅަށް ބޭނުން ކުރެވިދާނެކަން ނުވަތަ ނޫންކަން މައްޗަށް މިއީ އަޙްމަދު ރަޝީދު މައްސަލައާ ގުޅިގެން ގޮތެއް ނިންމަންޖެހޭ ނުކްތާއެއް. ތިންވަނަ ގޮތެއް ނިންމަންޖެހޭ ކަމަކީ، ކޯޓު އަމުރު ދޫކުރުމުގެ އިޚްތިޞާޞް ނެތް ކޯޓަކުން ދޫކޮށްފައިވާ ކޯޓު އަމުރެއް ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާ ހެއްކަކީ، ކޯޓަށް ބަލައިގަނެވިދާނެ ހެއްކެއްކަން ނުވަތަ ނޫންކަމާމެދު ގޮތެއް ނިންމުން. މިއީ އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން އިސްތިއުނާފު ކޮށްފައިވާ ދެ މައްސަލައިގަ ފާހަގަކޮށްފައިވާ ނުކްތާއެއް. ހަތަރުވަނަ ގޮތެއް ކަނޑައަޅަން ޖެހެނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 119 ވަނަ މާއްދާގަ ބަޔާންވެގެންވާ ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުންތަކާ ގުޅިގެން އެ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރުގައިވާ ހާލަތު ފިޔަވާ އެހެން ހާލަތަކާ ގުޅިގެން ދައުވާ ފޯމް ބާތިލު ކުރެވިދާނެ ކަން ނުވަތަ ނޫންކަމާ މެދުގަ މިއީ ވެސް އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން އިސްތިއުނާފު ކޮށްފައިވާ ދެ މައްސަލައިގަ ފާހަގަކޮށްފައިވާ ނުކްތާއެއް. އިޖުރާއީ އައިބުތައް ރަނގަޅުކުރުން. ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަޙްމަދު ރަޝީދު މައްސަލަ އިސްތިއުނާފު ކުރަމުން، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ހުށަހެޅި އިސްތިއުނާފީ ނުކްތާގައި ފާހަގަކޮށްފައިވާ އެއްކަމަކީ، ސުޕްރީމް ކޯޓުގެ އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގައި އިޖުރާއީ އައިބުތަކަށް ފަރުވާ ކުރުމުގަ ބަޔާންކޮށްފައިވާ އުސޫލާ ޚިލާފަށް މި މައްސަލަ ހައިކޯޓުން ނިންމާފައިވާ ކަމަށް މި ނުކުތާ އިތުރަށް ތަފްސީލު ކުރަމުން، އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގައި ސުޕްރީމް ކޯޓުން އިޖުރާއީ އައިބުތަކާމެދު ކަނޑައަޅާފައިވާ އުސޫލު އެ އޮފީހުން ތަފްސީލު ކޮށްދީފައިވޭ. މިގޮތުން އެ މައްސަލައިގައި ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެން އަންނަނިވި ފަދައިން ފާހަގަކުރައްވާފައިވާކަން އެ އޮފީހުން ފާހަގަކުރޭ. މި ދަންނަވާލަނީ ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެން އެ މައްސަލައިގައި ފާހަގަކުރައްވާފައިވާ އިބާރާތް. ބައެއް އިޖުރާއަތްތަކަކީ އެއާ ޚިލާފުވުމުގެ ސަބަބުން ތުހުމަތު ކުރެވޭ މީހާގެ އަސާސީ ހައްގެއް ގެއްލިގެން ހިނގާދާނެ ކަންކަމެއް، އަދި އޭގެ ސަބަބުން މައްސަލައިގެ ނިޔާއަށް އަސަރު ކުރާނެ ކަންކަމެއް. ބައެއް ހާލަތްތަކުގައި ބަންދުގައި ހުރި މީހެއް ނަމަ، ބަންދުން އެމީހަކު ދޫވެގެންދާ ހާލަތްތަކެއް. އަނެއްބައި ކަންކަމަކީ ތުހުމަތު ކުރެވޭ މީހާއަށް ލިބެންޖެހޭ އަސާސީ ހައްގަކާ ގުޅުމެއް ނެތް، އަދި އެ އިޖުރާއަތު ރަނގަޅު ކުރުމުގެ ރަނގަޅު ކުރުމުގެ ފުރުސަތު އޮންނަ އިދާރީ އިންތިޒާމްތަކެއް އެފަދަ ކަންކަމުގެ ސަބަބުން މައްސަލައެއްގެ މައުޟޫޢަށް އަދި މައްސަލައިގެ ނިޔާއަށް އަސަރެއް ނުކުރާނެ. އިޖުރާއަތްތައް ތަންފީޒު ކުރާ ފަރާތްތަކުން ހަދާ ގޯހެއްގެ ސަބަބުން ގާނޫނުއަސާސީގެ ދަށުން ލިބެންޖެހޭ އަސާސީ ހައްގެއް ގެއްލިގެން ނުދާނަމަ، އަދި އެ ޚިލާފީ އިޖުރާއަތަކީ ރަނގަޅު ކުރެވުމުގެ ފުރުސަތު އޮތް އިޖުރާއަތެއް ނަމަ، އެކަމެއް ރަނގަޅު ކުރުމާއެކު އެ މައްސަލައެއް ކުރިއަށް ގެންދެވިދާނެ. މަތީގަ މި ބުނެވިދިޔަ ނުކުތާ ފާހަގަކުރުމާއެކު، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން އަޙްމަދު ރަޝީދުގެ މައްސަލައިގަ ފުލުހުން އަމަލުކޮށްފަވަނީ އެފަދަ އެހެން މައްސަލަތަކުގައިވެސް އަމަލުކުރާ އުސޫލުން ކަމުގައްޔާ، މި މައްސަލައިގަ ހަމައެކަނި މެދުވެރިވެފައިވާ ކަމަކީ، މި މައްސަލައިގަ އަމުރުތައް ނެރެފައިވާ ކޯޓަކީ، އެފަދަ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް އޮތް ކޯޓެއް ކަމާމެދު، އެ އަމުރުތައް ތަންފީޒުކޮށް ނިމުނު ފަހުން ސުވާލު އުފެދުންކަން ފާހަގަކޮށްފައިވޭ. ސުޕްރީމް ކޯޓުގެ އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައެއް ބަލާއިރު، އެ މައްސަލައިގަ އިޖުރާއީ ގޯސްތައް ނުވަތަ އައިބުތައް ގިންތިކޮށް ރަނގަޅު ކުރުމާމެދު ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެންއާ ފަނޑިޔާރު ހުސްނުއްސުއޫދު ބަހުސް ކުރައްވާފައިވޭ. މި ބަހުސްގަ ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެން އިޖުރާއީ އައިބުތަކަށް ފަރުވާ ދިނުމުގަ ގެންގުޅެފައިވާ ޓެސްޓަކީ، އިޖުރާއަތު ފުރިހަމަވެފައިވާ ގޮތުގެ ނަތީޖާ ބަލައިގެން އެ އިޖުރާއީ އައިބަކީ ފަރުވާ ދެވޭނެ އައިބެއްތޯ ބެލުމުގެ ޓެސްޓް. މިގޮތުން ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެން އިޖުރާއީ އައިބުތައް ގިންތި ކުރައްވާފަވަނީ، އެކެއް، އަސާސީ ހައްގުތަކާ ގުޅިފައިވާ އަދި މައްސަލައިގެ ނިޔާއަށް އަސަރު ކުރާ ގޯސްތަކާ، ދޭއް، އަސާސީ ހައްގުތަކާ ގުޅުމެއް ނެތް އަދި މައްސަލައިގެ މައުޟޫޢާ ނިޔާއަށް އަސަރު ނުކުރާ ނަމަވެސް ރަނގަޅު ކުރުމުގެ ފުރުސަތު އޮންނަ އިޖުރާއަތްތަކަށް. ފަނޑިޔާރު ހުސްނުއްސުއޫދު އިޖުރާއީ އައިބުތަކަށް ފަރުވާ ދިނުމުގަ ބަޔާން ކުރައްވާފައިވާ ޓެސްޓަކީ، އިޖުރާއަތު ފުރިހަމަ ކުރުމުގެ ތެރޭގަ އަމަލުކޮށްފައިވާ ގޮތަށް ބަލައިގެން އެ އިޖުރާއީ އައިބަށް ފަރުވާ ދެވޭތޯ ބެލުމުގެ ޓެސްޓު. މިގޮތުން އިޖުރާއަތު ފުރިހަމަ ކުރުމުގަ އަމަލުކޮށްފައިވާ ގޮތުން އެ އިޖުރާއަތު ފެތެނީ އަންނަނިވި ހާލަތުން ކުރެ ކޮން ހާލަތަކަށްތޯ ބަލަންޖެހޭ ކަމުގަ ފަނޑިޔާރު ހުސްނުއްސުއޫދު ބަޔާން ކުރައްވާފައިވޭ. ފުރަތަމަ ހާލަތަކީ، އިޖުރާއީ ގާނޫނުތަކުގަ ވަކި ކަމެއް ކުރުން މަނާކޮށްފަ ވަނިކޮށް، އެނޫން ގޮތަކަށް އެކަން ކުރުން. މި ހާލަތުގަ ނުކުންނާނެ ނަތީޖާއަކީ އެކަމަކީ ޣައިރު ގާނޫނީ ކަމަކަށްވުން. މިފަދަ ކަމެއް ފަހުން ގާނޫނީ ކަމަކަށް ނުހެދޭނެ. ދެވަނަ ހާލަތަކީ، އިޖުރާއަތު ގާނޫނުގަ އިޖުރާއަތު ބަޔާންވެފައިވާ ގޮތަށް އެންމެ ފުރިހަމައިން އެ އިޖުރާއަތު ފުރިހަމަކޮށްފައި ނެތުން. އުނިކަންތަކާއެކު ނުވަތަ އައިބުތަކާއެކު އެކަން ފުރިހަމަކޮށްފައި އޮތުން. މި ހާލަތުގަ އެ އުނިކަމަކީ ޠަބީޢީ އިންސާފުގެ ހަމަތަކާ ޚިލާފު އުނިކަމަކަށް ނުވަތަ އައިބަކަށް ވެގެން ނުވާނެ. އަދި މި ހާލަތުގަ ފުރިހަމަ ނުކުރެވުނު އިޖުރާއަތު ފުރިހަމަކޮށް އިސްލާހު ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އިޖުރާއީ އައިބުތަކަށް ފަރުވާ ދިނުމުގަ އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގަ ހުރިހާ ފަނޑިޔާރުންމެ އިއްތިފާގުވާ އެއްކަމަކީ، އިޖުރާއަތެއް އެންމެ ފުރިހަމައަށް ފުރިހަމަވެފައި ނެތް ނަމަވެސް، އެ އިޖުރާއަތު ރަނގަޅު ކުރުމުގެ ފުރުސަތު އޮތް ނަމަ އެއީ ފަރުވާދީ ރަނގަޅު ކުރެވިދާނެ އިޖުރާއަތެއްކަން. އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގަ އިޖުރާއީ އައިބުތައް ރަނގަޅު ކުރުމާމެދު ފަނޑިޔާރު ހުސްނުއްސުއޫދުގެ ރައުޔުގަ ބަޔާން ކުރައްވާފައިވާ ޓެސްޓަކީ، އެ މައްސަލައިގެ ފަހުން ސުޕްރީމް ކޯޓުން ނިންމާފައިވާ އިބްރާހިމް ކުޝާން ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގައްޔާ، އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމް ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގަ ސުޕްރީމް ކޯޓުން ގެންގުޅެފައިވާ ޓެސްޓު. ވުމާއެކު އިޖުރާއީ އައިބުތަކަށް ފަރުވާ ކުރުމުގަ ސުޕްރީމް ކޯޓުން ގެންގުޅޭ އަދާ ހަމަ ޓެސްޓަކީ ފަނޑިޔާރު ހުސްނުއްސުއޫދު އަލީ ޒުބައިރާ އިތުރު ދެ މީހަކު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް މައްސަލައިގަ ގެންގުޅެފައިވާ ޓެސްޓު. އިޖުރާއީ ގޮތުން ހެދޭ ގޯސްތައް ނުވަތަ އިޖުރާއީ އައިބުތައް ރަނގަޅު ކުރުމުގަ ސުޕްރީމް ކޯޓުގެ އެކި މައްސަލަތަކުގަ ކަނޑައަޅާފައިވާ އުސޫލަކީ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން އަޙްމަދު ރަޝީދުގެ މައްޗަށް އިސްތިއުނާފްކޮށްފައިވާ މައްސަލައަށް ފެތޭ އުސޫލެއްކަން ނުވަތަ ނޫންކަމަށް ބަލާއިރު، ފާހަގަކުރެވޭ އެންމެ މުހިއްމު ކަމަކީ، އަޙްމަދު ރަޝީދު މައްސަލައިގަ ވާހަކަ ދެކެވޭ ބަލާފާސްކުރުމުގެ އަމުރު ތަންފީޒު ކުރުމުގަ އިޖުރާއީ ގޯހެއް ހެދިފަ ނުވާ ކަމަށާ، މި މައްސަލައިގަ ފުލުހުން އަމަލުކޮށްފަވަނީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ކަނޑައަޅާ ބަޔާންވެފައިވާ ގޮތުގެ މަތިން ކަމުގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ބުނާކަން. އަދި މި މައްސަލައިގަ ހަމައެކަނި ކުރިމަތިވެފައިވާ ކަމަކީ، ބަލާ ފާސްކުރުމުގެ އަމުރު ދޫކުރި ކޯޓަކީ އެ އަމުރު ނެރުނު ދުވަސްވަރު އެފަދަ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް ލިބިފައިވާ ކޯޓެއް ކަމާމެދު ސުވާލު އުފެދުން ކަން ވެސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ފާހަގަކުރޭ. ބަހުސްގެ ބޭނުމަށްޓަކާ ބެލި ނަމަވެސް، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ބަލާ ފާސްކުރުން އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ނެތް ދުވަސްވަރެއްގަ ނެރެފައިވާ އަމުރެއް ތަންފީޒުކޮށް، ހެކި ހޯދާ އެއްތަންކޮށް، އެ ހެކީގެ މައްޗަށް ދައުވާކޮށްފަ އޮންނަ އޮތުމަކީ، އިޚްތިޞާޞް ލިބިގެންވާ ކޯޓަކުން އަލުން އަމުރެއް ހޯދާ، ކުރިން މިބުނި ހުރިހާ ކަމެއް އަލުން ފަށައިގެން ނިޔަލަށް ރަނގަޅު ކުރުމުގެ އިޙްތިމާލު އޮތް އިޖުރާއަތެއް ކަމުގަ އަހުރެން ނުދެކެން. ގާނޫނާ ޚިލާފް ބަންދެއްގަ ބަހައްޓައިގެން ތަހުގީގު ކުރިއަށް ގެންދިޔުމާ އެ މަރުހަލާގަ ހޯދާ ހެކި ބަލައިގަތުން. ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން އަޙްމަދު ރަޝީދު މައްސަލައިގަ އިސްތިއުނާފީ ނުކުތާ ތަފްސީލު ކުރަމުން ފާހަގަކޮށްފައިވާ އެއްކަމަކީ، އަޙްމަދު ރަޝީދު ހައްޔަރުކޮށްފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމަށް ކަނޑައެޅި ނަމަވެސް، އެކަމަކީ އޭނާގެ މައްޗަށް ހިންގާފައިވާ ތަހުގީގަށް އަސަރު ނުކުރާނެ އަސަރު ކުރާނެ ކަމެއް ނޫން ކަމުގަ. ޝަރީއަތުން ހުކުމް ކުރުމުގެ ކުރިން ތުހުމަތު ކުރެވޭ މީހުން ބަންދުގަ ބެހެއްޓުމުގެ އުސޫލަކީ ގާނޫނުއަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާންވެފައިވާ އުސޫލެއް. ގާނޫނުއަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާންވެފައިވާ ޝަރީއަތުން ހުކުމެއް ކުރުމުގެ ކުރިން ބަންދު ކުރެވޭ ހާލަތްތަކަށް ބަލާއިރު، އެ މާއްދާގަ ޖިނާއީ ކުށެއްގެ ތުހުމަތު ކުރެވޭ މީހަކު ބަންދުގަ ހުންނަ ހުރުމާ އެމީހާގެ މައްޗަށް ހިންގޭ ތަހުގީގާ ގުޅުމެއް އޮތް ހާލަތެއް ބަޔާންކޮށްފަ ނުވޭ. މީގެ އިތުރުން އެ ހާލަތްތަކުގެ ތެރޭގަ ތަހުގީގު ބޭނުމަށް ނުވަތަ ތަހުގީގު ނިމެންދެން ބަންދު ކުރެވިދާނެ ކަމުގަ ބަޔާންކޮށްފަ ނުވޭ. މި އުސޫލުތައް ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ލިޔެފަ ވަނީ ވެސް މިގޮތަށް. ކުށެއްގެ ތުހުމަތުގަ ހައްޔަރު ކުރެވޭ މީހަކު ހައްޔަރުކޮށްފަ ވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ކޯޓުން ކަނޑައެޅުމުން ނުކުންނާނެ ނަތީޖާތައް ޖިނާއީ އިޖުރާއަތު ގާނޫނުގައްޔާ ޝަރީއަތް ކުރުމާ ބެހޭގޮތުން ހެދިފަވާ ގަވާއިދުގަ ބަޔާންވެފަވޭ. ޝަރީއަތް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތު ގަވާއިދުގަ ބަޔާންވެފަވޭ. މިފަދަ ނަތީޖާތަކުގެ ތެރޭގަ އެމީހެއްގެ މައްޗަށް ހިންގޭ ތަހުގީގު އެހިސާބުން ނިމުމާ، އެމީހަކު ހައްޔަރުގަ ނުވަތަ ބަންދުގަ ހުރި މުއްދަތުގަ ތަހުގީގު އިދާރާތަކުން ހޯދާފަ ހެކި ސައްހަ ނުވުމާ، މުއްދަތު މަޖިލީހުގަ އެމީހަކު ދޭ ބަޔާން ހެކީ ގޮތުގަ ކޯޓުތަކަށް ބަލައިނުގަތުން ފަދަ ނަތީޖާއެއް ބަޔާންވެފަ ނުވޭ. މި ބަހުސްގެ ޚުލާސާއަކީ، ތުހުމަތު ކުރެވޭ މީހަކު ހައްޔަރުކޮށްފަވާ ހައްޔަރު ކުރުމަކީ ނުވަތަ ބަންދުކޮށްފަވާ ކުރުމަކީ، ގާނޫނާ ޚިލާފު ހައްޔަރެއް ކަމުގަ ނުވަތަ ބަންދެއް ކަމުގަ ކަނޑައެޅުމުގެ ނަތީޖާއެއް ގޮތުން، ކަނޑައެޅުމުގެ ނަތީޖާއެއް ގޮތުން އެމީހެއްގެ މައްޗަށް ގާނޫނު ތަންފީޒު ކުރާ އިދާރާއަކުން ހޯދާ ހެކި އެ ސަބަބަށްޓަކާ ކޯޓުން ގަބޫލުކުރަން ނުޖެހޭނެ ގާނޫނީ އުސޫލެއް ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ބަޔާންވެފަ ނުވުން. އުސޫލުތައް ތަޠްބީޤު ކުރުން. އަޙްމަދު ރަޝީދު ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ މުއްދަތު މަޖިލީހުގަ ދީފައިވާ ބަޔާނަކީ، އެ މަޖިލީހުގަ އޭނާ ދިނުން ގާނޫނު ލާޒިމް ކުރާ ބަޔާނެއް ނޫން. އެ މުއްދަތު މަޖިލީހަކީ ބަންދާމެދު ގޮތެއް ނިންމުމަށްޓަކާ ހާޒިރު ކުރެވުނު މަޖިލީހަކަށް ވެފަ، އެފަދައިން ބަންދުކޮށްފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ފަހުން ނިންމުމުގެ ނަތީޖާއަކަށް ވެގެންދާނީ އޭނާ ބަންދުން ދޫވުން. އެޔަށްވުރެ ދުރަށް އެ ނަތީޖާ ގެންދެވޭނެ ކަމުގަ އަހުރެން ނުދެކެން. ކަން މިހެން އޮތުމުން މުއްދަތު މަޖިލީހުގަ އަޙްމަދު ރަޝީދު ދީފައިވާ ބަޔާން ހެއްކެއް ގޮތުގަ ބަލައިގަންނަން ޖެހޭނެ ކަމުގަ ދެކެން. އަދި އަޙްމަދު ރަޝީދު މައްޗަށް ހިންގުނު މުޅި ތަހުގީގާ، އެ ތަހުގީގަށް ހޯދާފައިވާ ހެކިތަކަކީ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ވާސަސް އަޙްމަދު ރަޝީދު މައްސަލައިގެ ނަތީޖާއެއް ގޮތުން ބާތިލުވާނެ ކަންތައްތަކެއް ނޫން. އެހެނީ އަޙްމަދު ރަޝީދު ބަންދުކޮށްފަވަނީ ގާނޫނާ އެއްގޮތަށް ނޫން ކަމުގަ ކަނޑައެޅުމާ، އޭނާގެ މައްޗަށް ތަހުގީގު ހިންގުމާ އެއީ ތަފާތު ދެކަމެއް. އެހެން ގޮތަކަށް ބުނާނަމަ، އޭނާގެ ތަހުގީގު ފުރިހަމަވުމަށްޓަކާ ބަންދުގަ ހުރުން ލާޒިމެއް ނޫން. ބަންދުގަ ހުންނަ ހުރުމުގަ އަދި ބަންދުން ދޫވުމަށް ފަހުވެސް ތަހުގީގު ކުރިޔަށް ގެންދެވިދާނެ. އަދި ޖިނާއީ އިޖުރާއަތު ގާނޫނު ތަރުހީބު ދެނީ ބަންދު ނުކޮށް ތަހުގީގު ކުރުމަށޭވެސް ބުނެވިދާނެ. ކަން މިހެން އޮތުމުން ހައިކޯޓުގެ ކަން މިހެން އޮތުމުން ހައިކޯޓުގެ ނަންބަރު 2022 HC B 12/3 ގަޒިއްޔާގެ އަޙްމަދު ރަޝީދު ހައްޔަރުކޮށްފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ވާތީ، ބަންދާމެދު ގޮތެއް ނިންމުމުގެ މަޖިލީހުގަ އަޙްމަދު ރަޝީދު ދީފައިވާ ބަޔާން ހެއްކެއް ގޮތުގަ ބަލައިނުގަނެވޭނެ ކަމަށް ނިންމާފައިވާ ނިންމުމާ، އަޙްމަދު ރަޝީދު ހައްޔަރުކޮށްފަވަނީ ގާނޫނާ ޚިލާފަށް ކަމުގަ ކަނޑައަޅާފަވާތީ، އޭނާގެ މައްޗަށް ހިންގުނު ތަހުގީގަކީ ގާނޫނުއަސާސީގެ 46 ވަނަ މާއްދާއާއި 52 ވަނަ މާއްދާ ޚިލާފަށް ހިންގާފައިވާ ތަހުގީގެއް ކަމުގަ ބުނެ، އެ ތަހުގީގު މައްޗަށް އޭނާގެ މައްޗަށް އުފުލާފައިވާ ދައުވާ ކުރިޔަށް ނުގެންދެވޭނެ ކަމުގަ ކަނޑައަޅާފަވަނީ ގާނޫނާ އެއްގޮތަށް ކަމުގަ އަހުރެން ނުދެކެން. ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ބަލައިގަނެވިދާނެތޯ؟ ގާނޫނުއަސާސީގެ 52 ވަނަ މާއްދާގެ ޞަރީޙަ ނައްޞުގަ މީހަކަށް މަޖުބޫރުކޮށްގެން ބަޔާން ހޯދުމާ، ގާނޫނާ ޚިލާފަށް ހެކި ހޯދުމަކީ އެއްވެސް ފަރާތަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެގޮތަށް ބަޔާން ހޯދާ ބަޔާންތަކާ ހެކިތައް ޝަރީއަތަށް ގަބޫލުކޮށްގެން ނުވާނެ މި ފަދައިން ބަޔާންކޮށްފައި. އަހުރެން ކުރިމަތީގަ މިއޮތް އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައަށް ބަލާއިރު، އެ މައްސަލާގަ މަސްތުވާތަކެތި ފެނިފައިވާ ތަނަށް ވަދެވޭނީ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކޯޓު އަމުރެއް ހޯދައިގެން ކަމާމެދު މި މައްސަލާގަ ސުވާލެއް އުފެދިފައި ނުވޭ. އަދި އެތަނަށް ފުލުހުން ވަދެ ބަލާ ފާސްކޮށްފަވަނީ ވެސް ކޯޓު އަމުރެއް އޮވެގެން. ވުމާއެކު ޝަރީއަތު ކުރިމަތީގަ އޮތް ސުވާލަކީ، ބަލާ ފާސްކުރުން އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ނެތް ކޯޓަކުން ދޫކޮށްފަވާ ބަލާ ފާސްކުރުމުގެ އަމުރު ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާ ހެއްކަކީ، ގާނޫނާ ޚިލާފަށް ހޯދާފަވާ ހެއްކަށް ނުވާނެ ހެއްޔޭ؟ މި ސުވާލަށް ލިބޭ ޖަވާބަކީ، އެ ހެކިތަކަކީ ގާނޫނާ ޚިލާފަށް ހޯދާފަވާ ހެކިތަކެއް ނަމަ، އެ ހެކި ޝަރީއަތަށް ގަބޫލު ކުރެވިދާނެ ހެއްޔޭ؟ މިތަނުގަ އަމުރު ދޫކުރުމުގެ އިޚްތިޞާޞް އަމުރު ދޫކުރި ވަގުތު ލިބިފަ ނުވާކަމަށް މި ބުނަނީ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީސް ވާސަސް އަޙްމަދު ރަޝީދު މައްސަލާގަ ނިންމާފަވާ ނިންމުމަށް ތާއީދު ކުރަމުން. އެ ނިންމުމުގަ ބަހުސް ކުރެވިފަވަނީ ހައްޔަރު ކުރުމަށް ދޫކޮށްފަވާ އަމުރުތަކާ މެދުގަ. ނަމަވެސް ކޯޓުގެ އިޚްތިޞާޞް ކަނޑައެޅިފަވާ ގާނޫނުތަކުގަ ހައްޔަރު އަމުރުތަކާ ބަލާ ފާސްކުރުމުގެ އަމުރުތަކާ ގުޅިގެން ކޯޓުތައް ތަފާތުކޮށް އިޚްތިޞާޞް ކަނޑައަޅާފަ ނުވޭ. އަދި ވަކިން ޚާއްޞަކޮށް އަހުރެން ކުރިމަތީގަ މިއޮތް ތިން މައްސަލާގެ އުފެދޭ މައިގަނޑު ބަހުސް ފެށުމަށް މެދުވެރިވެފަވަނީ މެޖިސްޓްރޭޓް ކޯޓުތަކަށް ގާނޫނު ލިބިދީފަވާ އިޚްތިޞާޞްގެ ތެރެއިން ހަމައެކަނި ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ އިޚްތިޞާޞް އިން ޖިނާއީ އެކި މައްސަލަތަކާ ގުޅިގެން ނެރެންޖެހޭ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް އުނިކޮށް، ސުޕްރީމް ކޯޓުން 7 ފެބްރުއަރީ 2016ގަ ނެރެފައިވާ ސާކިއުލާއާއި، އެ ސާކިއުލާ އެއްގޮތަށް އެ ކޯޓުގެ އިޚްތިޞާޞް ގާނޫނާ އެއްހަމަ ކުރުމެއް ނެތި، 8 އޮގަސްޓު 2018ގަ އަމަލު ކުރަން ފެށި ޝަރީޢަތް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގަ އެފަދަ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް ލިބިދޭ ކޯޓުތައް ބަޔާންކޮށްފަ އޮތުމުގެ ސަބަބުން. އަދި މީގެ އިތުރަށް 8 އޮގަސްޓް 2018ގަ ސުޕްރީމް ކޯޓުން ނެރެފައިވާ އާއްމު ސިޓީން ވެސް ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ އިޚްތިޞާޞަށް ހައްލެއް ގެނެސްދީފަ ނުވުމުގެ ސަބަބުން، ޖިނާއީ އެކި މައްސަލަތަކާ ގުޅިގެން ނެރެންޖެހޭ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓަށް ލިބިފަވަނީ 7 ޖުލައި 2019ގަ ޝަރީޢަތް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދަށް ގެނެވުނު ފުރަތަމަ އިޞްލާޙުގެ ދަށުން. ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ އިޚްތިޞާޞަށް އުނި އިތުރު ގެނެސް އަމަލު ކުރަމުން އައިސްފަވާ ސާކިއުލާއާއި އާއްމު ސިޓީއާ ޝަރީޢަތް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގަ އެ ކޯޓުގެ އިޚްތިޞާޞް ބަޔާންކުރުމުގަ ހައްޔަރުކުރުމުގެ އަމުރުތަކާ ބަލާ ފާސްކުރުމުގެ އަމުރުތައް ފަރަގުކޮށްފަ ނުވާތީ، އިސްމާޢީލް މީރާނާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގަ ވާހަކަ ދެކެވޭ ބަލާ ފާސްކުރުމުގެ އަމުރަކީ، އެ އަމުރު ނެރުނު އިރު، އެ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ލިބިފައެއް ނެތް އިރު ދޫކޮށްފަވާ އަމުރެއް ކަމުގަ ބަލާނަން. އަދި އަޙްމަދު ރަޝީދުގެ މައްސަލައިގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުން ނެރެފައިވާ ހައްޔަރު ކުރުމުގެ އަމުރަކީ ވެސް، އެ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް އެވަގުތު ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ލިބިފައި ނެތް އިރު ދޫކޮށްފަވާ އަމުރެއް ކަމުގަ މީގެ ކުރިން ސުޕްރީމް ކޯޓުން ކަނޑައަޅާފަވާތީ، އެ އަމުރާމެދު އިތުރަށް ބަހުސް ކުރުމުގެ ޖާގައެއް އޮތްކަމުގަ ނުދެކެން. އާއްމު އުސޫލަކީ ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ބަލާނުގަތުން. މި އުސޫލުގެ ފަހަތުގަ ވަނީ ގާނޫނުގެ ހުކޫމަތު ދެމެހެއްޓުމާ އަބަދުމެ ގާނޫނު ނެގެހެއްޓުން. ގާނޫނުގެ ރައްކާތެރިކަން އަބަދުމެ އެންމެހައި ފަރާތްތަކަށް ލިބިދިނުން. ވަކިން ޚާއްޞަކޮށް ގާނޫނު ތަންފީޒުކުރާ ފަރާތްތަކަކީ ގާނޫނާ އެއްގޮތަށް އަމަލުތައް ބަހައްޓާ ފަރާތްތަކަށް ވުން. އަދި ގާނޫނު ތަންފީޒުކުރާ ފަރާތްތަކުން ގާނޫނު އެކަހެރިކޮށް އެއްފަރާތް ކުރުމަށްފަހު ހެކި ހޯދުން މަނާކުރުން. އަދި ހެކި ހޯދި ނަމަވެސް، އެ ހެކި ޝަރީއަތުން ބަލައި ނުގަނެ، ހެކި ހޯދުމަށް ގާނޫނާ ޚިލާފަށް މަސައްކަތްކުރި ފަރާތަށް އެކަމުން ނަތީޖާއެއް ހާސިލު ވިޔަ ނުދިނުން. ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ޝަރީއަތަށް ގަބޫލުކޮށްގެން ނުވާނެ ކަމަށް ގާނޫނުއަސާސީގައި ބަޔާންކޮށްފަވާ އުސޫލަކީ އާއްމު އުސޫލެއް. ސުވާލަކީ، މި އާއްމު އުސޫލަށް އިސްތިސްނާތަކެއް ވޭ ހެއްޔެވެ؟ މި މައްސަލަތަކުގަ މި ސުވާލަށް ޖަވާބު ހޯދުމުގަ ޖަވާބު ހޯދުމުގަ ގާނޫނާ ޚިލާފަށް ދޫކޮށްފަވާ އަމުރެއް ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާ ހެކި ބަލައިގެންދާނެކަން ނުވަތަ ނޫން ކަމާމެދު ޖަވާބު ހޯދަން ޖެހޭ. އަދި އެ ހެކި ކޯޓަށް ބަލައިގަނެވިދާނެ ކަމާމެދު އުފެދޭ ސުވާލަށް ވެސް ޖަވާބު ހޯދަން ޖެހޭ. ޣައިރު ގާނޫނީ އަމުރެއް ތަންފީޒުކޮށް ހޯދާ ހެކި ބަލައިގަތުން. ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ޝަރީއަތަށް ބަލައި ނުގަތުމުގެ އުސޫލަކީ، ގާނޫނުއަސާސީގެ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގައި ހިމެނިފައިވާ އުސޫލެއް ކަމުގަ ވާތީ، ގާނޫނުއަސާސީގެ 68 ވަނަ މާއްދާގެ ދަށުން މި އުސޫލަށް މިނިވަން ދިމިގުރާތީ މުޖުތަމަޢުތަކުގައި އަމަލުކުރާ ގޮތް ބެލުމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ދެކެން. ހެއްކާ ބެހޭ ތަފްސީލީ ގާނޫނެއް ރާއްޖޭގައި ނެތް ނަމަވެސް، މިނިވަން ދިމިގުރާތީ މުޖުތަމަޢުތަކުގަ ގާނޫނާ ޚިލާފަށް ހޯދާ ހެކި ބަލައިގަތުމުގެ އިސްތިސްނާ ހާލަތްތަކެއް ކަނޑައަޅާ އުސޫލުތަކެއް ގެންގުޅޭ. މިފަދަ އުސޫލުތަކުގެ ތެރޭގަ ގާނޫނު ތަންފީޒު ކުރާ ފަރާތުގެ ހެޔޮ ނިޔަތުގަ ކުރާ އަމަލެއްގެ ސަބަބުން ލިބޭ ހެއްކާ، ގުޑް ފެއިތް އެކްސެޕްޝަން، މުސްތަގިއްލު ތިންވަނަ ފަރާތަކުން ނުވަތަ އެހެން ތަހުގީގެއް ތެރެއިން ލިބޭ ހެކި، އިންޑިޕެންޑެންޓް ސޯސް ޑޮކްޓްރިން، ގާނޫނާ އެއްގޮތަށް އަމަލު ކުރި ނަމަވެސް ފެންމަތި ނުވެ ނުދާނެ ހެކި، އިންއެވިޓަބަލް ޑިސްކަވަރީ ޑޮކްޓްރިން ފަދަ ހެކިތައް ބަލައިގަތުން ފަދަ އުސޫލުތައް ހިމެނޭ. ހެޔޮ ނިޔަތުގެ އިސްތިސްނާ. ގާނޫނު ތަންފީޒު ކުރާ ފަރާތްތަކުން ގާނޫނާ ޚިލާފަށް ހެޔޮ ނިޔަތުގަ ކުރާ އަމަލެއްގެ ނަތީޖާއިން ހެކިތަކެއް ލިބިއްޖެ ނަމަ، އިސްތިސްނާއީ ހާލަތްތަކުގަ އެ ހެކިތައް ކޯޓުން ބަލައިގަނޭ. ނަމަވެސް، މިފަދަ ހެކިތައް ބަލައިގަތުމުގަ ކޮންމެ މައްސަލައެއްގެ ވާގިއާތައް ވަކިވަކިން ބަލަން ޖެހޭ. މިގޮތުން މައްސަލައިގެ ވަށައިގެންވާ ކަންކަމަށް ބަލާ، ގާނޫނު ތަންފީޒު ކުރާ ފަރާތުގެ އަމަލުތައް ހުރީ ގާނޫނާ އެއްގޮތަށް އަމަލު ކުރާ ހާލަތުގަ އޭނާގެ އަމަލުތައް ހުންނާނެ ގޮތުގައިކަން ނުވަތަ ނޫންކަމާ، އޭނާގެ އަމަލުން ހީލަތްތެރިކަމެއް ނުވަތަ ނުނިޔަތެއް ފާޅުވާކަން ނުވަތަ ނޫންކަން ވަޒަން ކުރާކަން މިފަދަ ނިންމުންތަކުން ފާހަގަވޭ. މިފަދައިން ވަޒަން ކުރުމުގަ ގާނޫނު ތަންފީޒު ކުރާ ފަރާތުގެ އަމަލަކީ ގާނޫނާ ޚިލާފު އަމަލެއް ނަމަވެސް، އެ އަމަލު ސަބަބުން ލިބޭ ނުވަތަ ހޯދާ ހެކި ކޯޓުން ބަލައިގަންނަމުން ގޮސްފަވޭ. މިފަދަ އެއް މައްސަލައަކީ އެމެރިކާގެ ސުޕްރީމް ކޯޓުން ނިންމާފަވާ ޔުނައިޓެޑް ސްޓޭޓްސް ވާސަސް ލިއޯން މައްސަލަ. މި މައްސަލައިގަ ފުލުހުން ހިންގި ތަހުގީގެއްގަ ބައިވަރު މަސްތުވާތަކެތި ފެނިފަވޭ. ނަމަވެސް، މި މައްސަލައިގަ ފުލުހުން ބަލާ ފާސްކުރުމަށް ކޯޓު އަމުރެއް ހޯދާފަވަނީ ކޯޓުގަ އެކަށީގެންވާ ސަބަބެއް ސާބިތުކޮށްދިނުމެއް ނެތި ކަމުގަ ވާތީ، އެ އަމުރަކީ ޞައްޙަ އަމުރެއް ނޫން ކަމުގަ ކޯޓް އޮފް އެޕީލްސުން ކަނޑައެޅި. ނަމަވެސް، މި އަމުރު ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާފަވާ ހެއްކަކީ ޣައިރު ގާނޫނީ ހެކި ނޫން ކަމުގަ އެ ގައުމުގެ ސުޕްރީމް ކޯޓުން އެ މައްސަލަ އެ ކޯޓަށް އިސްތިއުނާފް ކުރުމުން ކަނޑައަޅާފައި. އަދި އެމެރިކާގެ ސުޕްރީމް ކޯޓުން މި އުސޫލުތައް އެރިޒޯނާ ވާސަސް އީވާންސް މައްސަލައިގަ ތަތްބީޤުކޮށްފައި. އެންމެ ފަހުން އެ ކޯޓުން މި އުސޫލުތައް ނަގަހައްޓާފަވާ އެއް މައްސަލައަކީ ހެރިން ވާސަސް ޔުނައިޓެޑް ސްޓޭޓްސް މި މައްސަލަ. އެމެރިކާގެ ސުޕްރީމް ކޯޓުން ނިންމާފަވާ މި ނިންމުންތައް އެ ގައުމުގެ ބައެއް ސްޓޭޓްތަކުގެ ސުޕްރީމް ކޯޓްތަކުން ވެސް ބަލައިގަނެ ތަތްބީޤުކޮށްފައި. މި ނިންމުންތަކަށް ބަލާއިރު، ގާނޫނު ތަންފީޒު ކުރާ މުވައްޒަފުގެ ހެޔޮ ނިޔަތެއް އޮތްކަން ނުވަތަ ނޫންކަން ބަލާފަވަނީ ކޮންމެ މައްސަލައެއްގަ ވަށައިގެންވާ ކަންކަމަށް ރިއާޔަތްކޮށްގެން. ސަބަބަކީ ކޮންމެ މައްސަލައެއްގެ ވާޤިޢާތަކަކީ ތަފާތު ވާޤިޢާތަކަކަށް ވުން. މިފަދައިން ބެލުމަށްފަހު މައްސަލަތަކުގަ ދުސްތޫރު ނުވަތަ ގާނޫނީ އުސޫލު އެއްފަރާތް ކުރުމުގަ ގާނޫނު ތަންފީޒު ކުރާ މުވައްޒަފުގެ އަމަލުގަ މަކަރެއް، ހީލަތެއް، އޮޅުވާލުމެއް ނެތްކަން ކަށަވަރުކޮށްފައި، އަދި ފެނިފައިވާ ހެކީގެ ޠަބީޢަތަށްވެސް ރިއާޔަތްކޮށްފައި. މީގެ އިތުރަށް ގާނޫނާ ޚިލާފަށް ހެކި ހޯދުމަށް މަސައްކަތްކުރި މުވައްޒަފުގެ އަމަލަކީ، އެ އަމަލުގެ ޞައްޙަކަމާމެދު ސުވާލު އުފެއްދުމުގެ ޖާގައެއް ނެތް، ކަނޑައެޅިގެން ގާނޫނު އެއްފަރާތް ކުރުމުގެ އަމަލެއްކަން ނުވަތަ ނޫން ކަމަށް، އެ އަމަލަކީ ގާނޫނީ ގޮތުން ދެކޮޅު ޖެހޭ ރަނގަޅު އަމަލެއް ކަމުގަ ގާނޫނީ ގޮތުން ބަހުސް ކުރެވޭނެ ޖާގައެއް އޮތް އަމަލެއްކަން ނުވަތަ ނޫން އަމަލެއްކަން އެ އަމަލާމެދު ގޮތެއް ނިންމުމުގަ ބަލަން ޖެހޭނެ. އުސޫލުތައް ތަތްބީޤު ކުރުން. އިސްމާޢީލް މީރާނާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގަ ބަލާ ފާސް ކުރުމުގެ އަމުރާ މެދު ސުވާލު އުފައްދާ ފާހަގަކޮށްފަވަނީ، އެ އަމުރު ނެރެފައިވަނީ، އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް އެ އަމުރު ނެރުނު އިރު، އެ އަމުރު ނެރެފައިވަނީ، އަމުރު ނެރުމުގެ އިޚްތިޞާޞް ހުޅުމާލެ ކޯޓަށް އެ އަމުރު ނެރުނު އިރު ލިބިފަ ނުވާތީ، އެ މައްސަލައިގަ ފެނިފައިވާ ހެކި ކޯޓަށް ބަލައި ނުގަނެވޭނެ ކަމުގަ މިފަދައިން ސުވާލު އުފައްދާ ބަލާ ފާސް ކުރުމަށް ނެރެފައިވާ އަމުރު އިސްމާޢީލް މީރާންނާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން އިސްތިއުނާފް ކޮށްފަ ނުވޭ. އަދި މި ސުވާލު އެ ދެ މީހުންގެ ފަރާތުން ފެންމަތިކޮށްފަވަނީ، އެ ދެ މީހުންގެ މައްޗަށް ހުށަހެޅުނު މައްސަލައިގެ އިބްތިދާއީ މަރުހަލާގަ. ސުވާލަކީ، އިޚްތިޞާޞް ނެތް ކޯޓެއްގެ އަމުރެއް ތަންފީޒު ކުރުމުގަ އެ އަމުރު ތަންފީޒު ކުރި ގާނޫނު ތަންފީޒު ކުރާ މުވައްޒަފު ދުސްތޫރީ އަދި ގާނޫނީ އުސޫލުތައް އެއްފަރާތް ކުރުމުގެ ނުނިޔަތެއް، މަކަރެއް، ހީލަތެއް، ގަސްތުގަ، މަކަރެއް ހީލަތެއް ނުވަތަ ގަސްތުގަ ގާނޫނު އެއްފަރާތް ކުރި ކަމުގަ ބެލެވޭނެ އެއްވެސް ކަމެއް އެބައޮތް ހެއްޔޭ؟ އެ ގާނޫނު ތަންފީޒު ކުރި މުވައްޒަފުގެ އަމަލުތައް ހުރީ ގާނޫނާ އެއްގޮތަށްކަން، ގާނޫނާ އެއްގޮތަށް ކޯޓް އަމުރެއް ހޯދައިގެން އެ އަމުރު ތަންފީޒު ކުރި މުވައްޒަފެއްގެ އަމަލުތައް ހުރި ފަދައިން ހެއްޔޭ؟ ކޯޓް އަމުރު ތަންފީޒު ކުރުމުގެ ސަބަބުން ހެކި ފެނުން ހެއްޔޭ؟ މި ސުވާލުތަކަށް އިސްމާޢީލް މީރާންނާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގެ ވާޤިޢާތަކުން ލިބޭ ޖަވާބަކީ، ގާނޫނު ތަންފީޒު ކުރި ފަރާތުގެ އަމަލުތަކުގަ ގާނޫނު އެއްފަރާތް ކުރުމުގެ ނުނިޔަތެއް ބަލާ ފާސްކުރުން އަމުރު ތަންފީޒު ކުރުމުގަ ފާހަގަ ވެފައެއް ނުވޭ. މި މައްސަލަތަކުގަ ބަލާ ފާސްކޮށްފަވަނީ ކޯޓު އަމުރެއް ހޯދުމަށް ފަހު. އެ އަމުރު ތަންފީޒު ކުރުމުގަ އެ އަމުރުގެ ދާއިރާއިން ބޭރުވިކަން މި މައްސަލައިގަ ދެކެވިފައިވާ ވާހަކަތަކުން އެނގެން ނެތް. އަދި ބަލާ ފާސްކުރުން އަމުރު ތަންފީޒު ކުރި ކުރުމުގެ ސަބަބުން ހެކިތަކެއް ފެނިއްޖެ، އެ ހެކިތަކުގެ ތެރޭގަ މަސްތުވާތަކެތި ހިމެނޭ ކަމާމެދު މި މައްސަލައިގަ ޚިލާފެއް ނުވޭ. މި ފެނުނު ހެއްކަކީ ގާނޫނީ އެހެން އުސޫލަކުން ހިމާޔަތެއް ލިބިގެންވާ ނުވަތަ ތިންވަނަ ފަރާތެއް ހައްގު އެކުލެވިފައިވާ ހެކިތަކެއް ނޫން. އެހެންކަމުން އިސްމާޢީލް މީރާންނާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގަ ފެނިފައިވާ ހެއްކަކީ ގާނޫނު ތަންފީޒު ކުރާ ފަރާތުން ހެޔޮ ނިޔަތުގަ ކޯޓް އަމުރެއް ތަންފީޒު ކުރުމުގެ ތެރޭގަ ފެނިފައިވާ ހެކިތަކެއް ކަމުގަ ވާތީ، މި ހެކިތައް މި އިސްތިސްނާއީ ހާލަތުގަ ބަލައިގަންނަން ޖެހޭނެ ކަމުގަ ދެކެ. މީގެ އިތުރަށް އިސްމާޢީލް މީރާންނާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގަ ބަލާ ފާސްކުރުމުގެ އަމުރު ތަންފީޒުކޮށް ހެކި ހޯދާފައިވާ މުއްދަތަކީ އެއްވެސް ފަރާތަކުން ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓަށް އެ އަމުރު ނެރުމުގެ އިޚްތިޞާޞް އޮތްކަމާމެދު ސުވާލު އުފެދިފަ އޮތް މުއްދަތެއް ނޫން. ޖިނާއީ މައްސަލަތަކާ ގުޅިގެން ނެރެން ޖެހޭ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް ބަޔާންވެފައިވާ ގަވާއިދުތަކުގަ އިޚްތިޞާޞް ދީފައިވަނީ ޖިނާއީ މައްސަލަތައް ބެލުމުގެ އިޚްތިޞާޞް ގާނޫނު ލިބިދީފައިވާ ކޯޓްތަކަށް. މިގޮތުން ކޯޓްތަކުގެ ގާނޫނުގައާއި މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު އެހެނިހެން މެޖިސްޓްރޭޓް ކޯޓްތަކަށް ލިބިދޭ ޖިނާއީ މައްސަލަތައް ބެލުމުގެ އިޚްތިޞާޞް ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓަށް ލިބިގެންވާނެ ފަދައިން، ޖިނާއީ އެކިއެކި މައްސަލަތަކާ ގުޅިގެން ނެރެންޖެހޭ އަމުރުތައް ނެރުމުގެ އިޚްތިޞާޞް ވެސް އެ ކޯޓަށް ލިބިގެންވާ ކަމުގަ ބަހުސް ކުރުމުގެ ޖާގަ އޭރު އޮތް. ސަބަބަކީ، އެ ކޯޓުގެ އިޚްތިޞާޞާ ގުޅިގެން ނެރެފައިވާ ސާކިއުލާއާ އާއްމު ސިޓީގަ ކުރިން އިޝާރާތްކުރި ގާނޫނުތަކާ ހަވާލާދީ އެއްވެސް ކަމެއް ބަޔާންކޮށްފަ ނުވޭ. ނަމަވެސް، ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަޙްމަދު ރަޝީދު މައްސަލައާ ހަމައިން މި ކަމުގަ ސާފު ގޮތެއް ކަނޑައެޅިފަވޭ. ވުމާއެކު، މި ކަން އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ މައްސަލައިގަ ބަލާ ފާސްކުރުމުގެ އަމުރު ތަންފީޒު ކުރި މުވައްޒަފުގެ ހެޔޮ ނިޔަތް އޮތްކަން ބެލުމަށް ބާރު އަޅާކަން ފާހަގަކުރަން. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 119 ވަނަ މާއްދާ ދަށުން ދައުވާ ފޯމް ބާތިލު ކުރުން. ޝަރީއަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމަކާ ގުޅިގެން ދައުވާ ފޯމް ބާތިލު ކުރުމާ މެދު ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަބްދުﷲ ރަޝީދު މައްސަލައިގަ ކަނޑައަޅާފައިވާ އުސޫލުތައް މި މައްސަލަ އެ ކޯޓުން ތަތްބީޤުކޮށްފަވަނީ ރަނގަޅަށް ނޫންކަމުގަ އިސްމާޢީލް މީރާންއާ މަރިޔަމް ތިލްމީޒާގެ ފަރާތުން ބުނޭ. ހައިކޯޓުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަބްދުﷲ ރަޝީދު މައްސަލައިގަ ބުނެފަވަނީ، ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 119 ވަނަ މާއްދާގެ ހާގެ ދެވަނަ ނަންބަރު ފިޔަވާ އެ އަކުރުގެ އެހެން ނަންބަރުތަކާ ހަވާލާދީ ދައުވާ ފޯމް ބާތިލު ކުރުމަށް ނިންމުމަކީ ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ބަޔާންވެފަވާ ނުވަތަ އެ ގާނޫނު ތަސައްވުރު ކުރާ ކަމެއް ނޫން ކަމުގަ. މިފަދައިން ބަޔާންކޮށްފަވަނީ އެ އަކުރުގެ ދެވަނަ ނަންބަރުގަ ބަޔާންކޮށްފަވާ ދައުވާ ކުރުމަށް ހުރަހަކަށް ވެދާނެ ދިފާއާ ބެހޭ ތަފްސީލް އެ ގާނޫނުގެ 120 ވަނަ މާއްދާގަ ބަޔާން ކުރުމަށްފަހު، އެ ދިފާއު ސާބިތުކޮށްދީފި ނަމަ، އެ ދައުވާ ބެލޭނެ ތަނެއް ނެތްކަމަށް އެ ހިސާބުން ކޯޓުން ކަނޑައަޅާ މައްސަލަ ނިންމަންވާނެ ކަމަށް ބަޔާންކޮށްފައިވުމުން. އަދި މި ފަދަ ނަތީޖާއެއް 119 ވަނަ މާއްދާގެ ހާގައިވާ އެހެން ނަންބަރުތަކާ ގުޅިގެން ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ބަޔާންވެފަ ނުވުމުން. ހައިކޯޓުގެ މި ނިންމުމާމެދު ބަހުސް ކުރަމުން އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާގެ ފަރާތުން ބުނެފަވަނީ، ޖިނާއީ އިޖުރާއަތު ގާނޫނު 119 ވަނަ މާއްދާގެ ހާގެ ތިންވަނަ ނަންބަރު ދަށުން ވަކި ހެއްކަކީ ޝަރީއަތަށް ގަބޫލު ނުކުރެވޭނެ ހެކި ކަމުގަ ކަނޑައަޅާ ދިނުމަށް އެދި ހުށަހަޅާ ހުށަހެޅުމާ ގުޅިގެން ވެސް ދައުވާ ކުރިއަށް ގެންދެވޭނެ ތަނެއް ނެތްކަމުގަ ކަނޑައަޅާ މައްސަލަ ކުރިއަށް ގެންދިޔުމަށް ހުރަހެއް ނެތްކަމުގަ. އަދި މި މައްސަލައަށް ބަލާއިރު އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާގެ މައްޗަށް ހުރި ހެކިތަކަކީ ކޯޓު އަމުރު ދޫކުރުމުގެ އިޚްތިޞާޞް ލިބިގެން ނުވާ ކޯޓަކުން ދޫކޮށްފަވާ އަމުރުތަކެއް، ދޫކޮށްފަވާ އަމުރެއް ތަންފީޒު ކުރުމުގެ ތެރެއިން ހޯދާފަވާ ހެކިތަކެއް ކަމުގަ ވާއިރު، އެފަދައިން ދައުވާ ފޯމް ބާތިލް ނުކުރެވެންވީ ސަބަބެއް ނެތްކަމުގަ. އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާ ފަރާތުން ދައްކާފަވާ މި ވާހަކަތަކުން އިސްތިއުނާފް ކުރެވިފަވާ އެ ދެމީހުންގެ މައްސަލަތަކުން ނިންމުމުގަ ހައިކޯޓުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް އަބްދުﷲ ރަޝީދު މައްސަލައިގަ، އަބްދުﷲ ރަޝީދު މައްސަލައިގަ ވާ އުސޫލު ބަޔާންކުރުން ގާނޫނާ ޚިލާފުވާ ސަބަބެއް ދެއްކިފަވާ ކަމުގަ އަހުރެން ނުދެކެން. ވުމާއެކު މި ނުކުތާގަ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ތަނެއް އޮތް ކަމުގަ އަހުރެން ނުދެކެން. މައްސަލަ ނިންމަން ފެންނަ ގޮތް. މަތީގަ ތަފްސީލު ކުރެވުނު ސަބަބުތަކުގެ މައްޗަށް ބަލާ، އަޙްމަދު ރަޝީދު މައްސަލައިގަ ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގަ ބަންދާމެދު ގޮތެއް ނިންމުމުގެ އަޑުއެހުމުގަ އަޙްމަދު ރަޝީދު ދީފަވާ ބަޔާން ބަލައި ނުގަނެވޭނެ ކަމުގައްޔާ، އެ މައްސަލައިގަ އޭނާގެ މައްޗަށް ތަހުގީގު ހިންގާފަވަނީ ގާނޫނުއަސާސީގެ 46 ވަނަ މާއްދާއާއި 52 ވަނަ މާއްދާ ޚިލާފަށް ކަމުގަ ހައިކޯޓުގެ ނަންބަރު 2022 HC B 1203 ގަޒިއްޔާގަ އެ ކޯޓުން ނިންމާފަވަނީ ގާނޫނީ އުސޫލުތަކަށް އެއްގޮތަށް ކަމުގަ ނުފެންނާތީ އެ ގަޒިއްޔާގެ ހުކުމް ބާތިލު ކުރުމަށް ފެނޭ. އަދި އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާ ދައްކާފަވާ ވާހަކަތަކު، ދައްކާފަވާ ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށް ހައިކޯޓުގެ ނަންބަރު 2022 HC B 1206 އަދި އެ ކޯޓުގެ ނަންބަރު 2022 HC B 1207 ގަޒިއްޔާ ނިންމާފަވަނީ ގާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކަމުގަ ކަނޑައަޅާނެ ތަނެއް ނެތްކަމުގަ ނިންމަން ފެނޭ. އަދި ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 363 HMC 2019 ގަޒިއްޔާގަ އަޙްމަދު ރަޝީދުގެ މައްޗަށް ހުށަހެޅިފަވާ ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ކުށުގެ ދައުވާއަކީ ކުރިއަށް ގެންގޮސް ޝަރީއަތުން ގޮތެއް ނިންމަން ޖެހޭ ދައުވާއެއް ކަމުގައްޔާ، ހުޅުމާލެ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 398 HMC 2019 ގަޒިއްޔާގަ އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާ މައްޗަށް ހުށަހެޅިފަވާ ޑައިމޯފިން ޓްރެފިކް ކުރުމުގެ ދައުވާއަކީ އެދެމީހުންގެ ފަރާތުން ހުށަހެޅި ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށް، އެދެމީހުން މައްޗަށް ހުށަހަޅާފަވާ މައްސަލައިގެ ދައުވާ ފޯމް، ހުށަހަޅާފަވާ މައްސަލައިގެ ދައުވާ ފޯމަކީ ބާތިލު ދައުވާ ފޯމެއް ކަމުގަ ކަނޑައަޅާނެ ތަނެއް ނެތްކަމަށާ، އެ ދައުވާއަކީ ވެސް ކުރިއަށް ގެންގޮސް ޝަރީއަތުން ގޮތެއް ނިންމަން ޖެހޭ ދައުވާއެއް ކަމުގަ ކަނޑައަޅަން ފެނޭ. މި ހިސާބުން އަޅުގަނޑުގެ ރައުޔު ދަންނަވާ ނިމުނީ. ދެން ފުރުސަތު މިއޮތީ މި މައްސަލައިގެ ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަށް އެބޭފުޅުންގެ ރައުޔު ހާމަކޮށްދެއްވުމަށް. އެންމެ ފުރަތަމަ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމަރްދާ ޒާހިރު. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި މައްސަލާގަ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުގެ ރައުޔަށް އަހުރެން ތާއީދު ކުރަން. ދެން ފުރުސަތު މިއަރުވަނީ ފަނޑިޔާރު އާއިޝާ ޝުޖޫން މުޙައްމަދު. މި މައްސަލާގަ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުގެ ރައުޔަށް އަހުރެން ވެސް ތާއީދު ކުރަން. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި ދަންނަވާލަނީ މި މައްސަލާގެ ހުކުމް. ދެންފަހެ މަތީގަވާ ސަބަބުތައް އެގޮތުގެ މަތިން ހުރުމުން، އެކެއް، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2022/HC-B 12/3 ގަޒިއްޔާގަ ހުކުމް ކޮށްފަވަނީ ގާނޫނީ އުސޫލުތަކަށް އެއްގޮތަށް ކަމުގަ ނުވާތީ، އެ ގަޒިއްޔާގެ ހުކުމް ބާތިލު ކުރުމަށް މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅަން. ދެން، އިސްމާއިލް މީރާންއާ މަރިޔަމް ތިރްމިޒާގެ ފަރާތުން ދައްކާފަވާ ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށް، ހައިކޯޓުގެ ނަންބަރު 2022/HC-B 12/06 ގަޒިއްޔާ އެ ކޯޓުގެ ނަންބަރު 2022/HC-B 12/07 ގަޒިއްޔާގެ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭނެ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅަން. ތިނެއް، އަދި ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 363 HMC 2019 ގަޒިއްޔާ އެ ކޯޓުގެ ނަންބަރު 398 HMC 2019 ގަޒިއްޔާގަ ހުށަހެޅިފައިވާ މައްސަލައިގެ ދައުވާ ފޯމަކީ ބާތިލު ދައުވާ ފޯމެއް ކަމުގަ ކަނޑައަޅާނެ ތަނެއް ނެތްކަމުގަ މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅަން. އަދި ހުޅުމާލޭ މެޖިސްޓްރޭޓް ކޯޓުގެ 363 HMC 2019 ގަޒިއްޔާ އެ ކޯޓުގެ ނަންބަރު 398 HMC 2019 ގަޒިއްޔާއަކީ ކުރިއަށް ގެންގޮސް ޝަރީއަތުން ބަލާ ގޮތެއް ކަނޑައަޅަން ޖެހޭ ގަޒިއްޔާތަކެއް ކަމުގަ މި މައްސަލަ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ކަނޑައަޅަން. މި މައްސަލައިގެ ހުކުމް ކޮށް ނިމުމާއެކީގަ މި ކޯޓުގެ 2022 SCA 16، 18 އަދި 19 މި ތިން ގަޒިއްޔާގެ ގޮތެއް ކަނޑައަޅާ ނިމުނީ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ވެސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.